ఇవి కంప్లీట్గా మనం సీమ పందులు అయినా ఇట్లా ఈ పందులు అనేసరికి కొంచెం డిఫరెంట్గా ఆలోచిస్తారు. ఓకే, సాఫ్ట్వేర్ జాబ్ చేసి ఈ ఫామ్ మెయింటైన్ చేస్తున్నప్పుడు అంటే వేరే వాళ్ళు ఎవరు ఏమనుకుంటారు ఎట్లా అలాంటి ఏం మీకు ఎదుర్కోలేదా మీరు? అలాంటి మార్కెట్ రికార్డ్ ప్రకారం నేను పోల్చుకుంటే నాకు ఒక 25 నుంచి 30 lakhs మధ్యలో మంచి లాభం వచ్చినట్టు మీకు వచ్చింది. వచ్చింది. నమస్తే, నేను మీ డిఎన్ఆర్. ఈరోజు నల్గొండ జిల్లా కనగల మండలం రామచంద్రపురం గ్రామానికి చెందినటువంటి రైతు నంజాల పురుషోత్తం రెడ్డి గారి వ్యవసాయ క్షేత్రంలో ఉన్నాం. ఈయన సాఫ్ట్వేర్ ఉద్యోగం వదులుకొని ఈ రోజుల్లో అందరూ కూడా ఏదైనా సొంతంగా బిజినెస్ వ్యాపారం చేయాలి అనే తరుణంలో అందరిలాగా కోళ్ళు, గొర్రెలు, మేకల పెంపకం ఇలాంటివి, డైరీ ఫార్మ్స్ ఇలాంటివి కాకుండా సీమ పందుల పెంపకం చేపడుతున్నారు. పూర్తిగా మనం రైతు పురుషోత్తం రెడ్డి గారిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్తే అండి. నమస్కారం అండి. మరి మీరు సాఫ్ట్వేర్ ఆ రంగం వైపు వెళ్ళి ఓకే సడన్గా ఇటు సాఫ్ట్వేర్ రంగం వైపు వెళ్ళి ఏదో ఒకటి సొంతంగా బిజినెస్ చేసుకోవాలనుకునే ఆలోచన వచ్చిన వాళ్ళు ఒక నాటుకోళ్ళ ఫామ్ అని, డైరీ ఫామ్ అని, గొర్రెలు, మేకలని ఇలా డిఫరెంట్గా చేస్తున్నారు. కానీ అలా కాకుండా మీరు ఈ సీమ పందుల పెంపకం వైపు రావాలని ఆలోచన ఎలా వచ్చింది? సో నేను యాక్చువల్గా సాఫ్ట్వేర్ ఎంప్లాయీ అండి. సో ఆ సాఫ్ట్వేర్ ఎంప్లాయీ చేసినప్పుడు నేను నాకంటూ ఒక ఓన్ బిజినెస్ ఉండాలని ఉండే నాకు. ఓకే. ఆ ఉన్నప్పుడు ఎకనామికల్గా కొంచెం మా ఫ్యామిలీ కూడా ఫార్మర్ సైడ్, అగ్రికల్చర్ టైప్ ఉండే. సో అగ్రికల్చర్ మనం బెటర్గా ఉండడానికి ఏం చేద్దామన్నప్పుడు ఆలోచనలో ఈ రీసెంట్గా డాంకీ ఫార్మ్స్ అనేవి కొంచెం మేము స్టడీ చేసినాం. ఓకే. ఆ డాంకీ ఫార్మ్ స్టడీ చేసిన సిస్టంలో ఆ మిల్క్ యొక్క ప్రాసెస్లో కొంత ఇబ్బందులు జరుగుతున్నప్పుడు వద్దు అని మళ్ళీ ఆ బిజినెస్ అక్కడ స్టాప్ చేసి మళ్ళీ ఉన్న ఎనిమల్ ఫీల్డ్లో ఇంకేంటి బిజినెస్ అని ఫర్దర్గా సెర్చ్ చేసినప్పుడు మాకు డిఫరెంట్గా పిగ్గరీ ఫామ్ వచ్చింది. ఈ పిగ్గరీ ఫామ్ ఎందుకని ఎంచుకున్నామంటే ఈ గొర్రెలు కానీ, మేకలు కానీ, ఈ కోళ్ళు కానీ, ఈ బర్రెల కంటే ప్రొడక్షన్ సిస్టమ్ అనేది ఒకటే వస్తుంది. అవును. సో అలా కాకుండా ఈ ప్రొడక్షన్ సిస్టమ్ అనేది పిగ్గరీ ఫామ్లో ఎక్కువ వస్తుంది. సో దాంతోపాటు వరల్డ్ వైజ్గా కన్జంప్షన్ అనేది పోర్క్ మీట్ అనేది కన్జంప్షన్ బాగుంటుంది. ఈ ఫామ్ మెయింటైన్ చేస్తున్న క్రమంలో ఒక సాఫ్ట్వేర్ జాబ్ చేసి ఈ ఫామ్ మెయింటైన్ చేస్తున్నప్పుడు అంటే వేరే వాళ్ళు ఎవరు ఏమనుకుంటారు ఎట్లా అలాంటి ఏం మీకు ఎదుర్కోలేదా మీరు? అలాంటి ఏం అనిపించలేదా? అలాంటి అంటే ఇప్పుడు ప్రతి ఒక్కరు మనం ఏ పని చేసినా చేయకున్నా అంటూ అంటారు. సో అది కాదుగా మన ఏమో. ఓకే. ఫస్ట్ మన ఏం ఏంటంటే మనం అంటూ ఒక గుడ్ పొజిషన్ సంపాదించుకోవాలి. అది ఏ ఫీల్డ్లోనే కానీ మనం చేసే ప్రతి ఫీల్డ్ని, ప్రతి పనిని ప్రేమించాలి. ఓకే. అది సాఫ్ట్వేర్ జాబ్ అయినా కానీ, ఈ ఫీల్డ్ అయినా కానీ, ఇంకేదో ఫీల్డ్ అయినా కానీ మనం చేసే దాంట్లో మనకు తృప్తి ఉందా లేదా, అవతల అనుకోవడం అనేది ఎప్పుడు అనుకుంటూ ఉంటారు కదా, అనుకోవడం అని అంటే అంటే వేరే బిజినెస్లు అనుకోవడం ఒకలాగా. ఓకే. కానీ ఇవి కంప్లీట్గా మనం సీమ పందులు అయినా ఇట్లా ఈ పందులు అనేసరికి కొంచెం డిఫరెంట్గా ఆలోచిస్తారు. ఓకే. అట్లా ఏమన్నా మీకు ఏమన్నా? నాకైతే ఏమనిపించలేదు. నా దాంట్లో అయితే ఎవరు అనిపించలేదు. నేను యాక్చువల్గా మా దాంట్లో కూడా చాలా మందికి నేను చెప్పాను పిగ్గరీ ఫామ్ పెడుతున్నా అంటే వాళ్ళు ప్రతి ఒక్కరు మళ్ళీ నెక్స్ట్ జన్ కాల్ చేసి మంచి బిజినెస్ అంట, కొంచెం జాగ్రత్త చేసుకో అని చెప్పినారు. ఓకే. మొట్టమొదటిసారిగా ఈ మరి బ్రీడ్స్ అయితేంది ఎక్కడ తీసుకొచ్చుకురు? మేము బ్రీడ్స్ అనేది పంజాబ్ నుంచి తెప్పించుకున్నామండి. సో మాకు ఆగస్టులో 2023లో మా దగ్గరికి వచ్చినది. ఓకే. ఫస్ట్ నా ఫామ్ అనేది ఈ మంచాల మండలం, రంగారెడ్డి డిస్టిక్లో ఉండేది నా ఫామ్. ఓకే. అక్కడ నుంచి ఈ ఇయర్ జనవరికి ఇక్కడ షిఫ్ట్ చేశాను ఫామ్ని. ఇక్కడ ఒకటి ఉంది, ఇక్కడ ఒకటి ఉంది. సో అంటే మరి మీరు ఈ పిగ్గరీ ఫామ్ పెట్టాలనుకున్నప్పుడు మీరు ఎక్కడెక్కడ తిరిగిర్రు? యాక్చువల్గా పిగ్ ఫామ్ గురించి నేను తెలుసుకోగానే ఫస్ట్ నేను యూట్యూబ్లో కాకుండా గూగుల్లో చూశాను మొత్తం. అసలు ఏంటి ఉంటాయి మెయిన్ పాయింట్స్, అసలు మనకు కొంత అవగాహన రావాలని చూసిన తర్వాత మేము కొంతమంది ఫార్మర్స్తో, దాంతోపాటు ఇక్కడ ఉన్న కొంత వెటనరీ డాక్టర్స్తో, ఆర్ఎల్స్ అక్కడనే మనకు యూఎస్లో ఉన్న కొంతమంది డాక్టర్స్తో మాట్లాడడం జరిగిన తర్వాత మాకు ఒక గైడెన్స్ వాళ్ళు ఇచ్చినారు. ఆ గైడెన్స్తోని మనము ఎలా ముందుకు పోవాలనేది తర్వాత ఫర్దర్గా మనం బ్రీడ్ సెలెక్షన్ తెచ్చుకున్నాం. ఈ బ్రీడ్ అనేది పంజాబ్ నుంచి తెప్పించుకున్నాం మేము అప్పుడు తెచ్చుకున్నప్పుడు 18 ఫీమేల్స్ 3 మేల్స్ తెచ్చుకున్నాము. ఓకే. స్టార్టింగ్ మీరు పెట్టాలనుకున్నప్పుడు స్టార్టింగ్లో 18 మేల్స్ 18 ఫీమేల్స్ 3 మేల్స్ తెచ్చుకున్నాం. ఓకే. మీ దగ్గర ఇప్పుడు ప్రస్తుతం ఏ బ్రీడ్ ఉంది లోపల? మా దగ్గర ప్రజెంట్ లార్జ్ వైట్ యాక్ షేర్ బ్రీడ్ ఉంది. లార్జ్ వైట్ యాక్ షేర్. సో అంటే మనకి బ్రీడ్ అనేది ఇక్కడ ఈ వాతావరణం మన ఇండియా కల్చర్లో సూటబుల్ అన్నమాట. ఇండియా కల్చర్కి తో పాటు మన తెలుగు రాష్ట్రాల్లో కూడా ఈ బ్రీడ్ అనేది సూటబుల్. ఎందుకు సూటబుల్ అంటే ఇది కొంత రోగనిరోధక శక్తి అనేది ఎక్కువ ఉంటుంది, దీనికి తట్టుకోవడానికి ఉంటుంది. అదర్ బ్రీడ్స్తో పోలిస్తే కొంచెం పిగ్లెట్స్ కానీ ఎక్కువ రావడం కానీ,
దానికి కేరింగ్ కానీ కొంత అన్ని బ్రీడ్స్తో పోలిస్తే దీనికి ఎక్కువగా ఉంటుంది కొంత. ఓకే, అంటే ఇవి లార్జ్ వైట్ యార్క్ షేరే కాకుండా మన దగ్గర ఇంకా ఏ రకమైన బ్రీడ్లు వాడతారు ఎక్కువ మన ఇండియాలో? యాక్చువల్ లార్జ్ వైట్ యార్క్ షేర్ అని, తర్వాత మినీ లార్జ్ వైట్ యార్క్ షేర్ అని, డ్యూరాక్ అని, ఇవి 3 అనేది చాలా ఫేమస్ మన ఇండియాలో. ఓకే, వాళ్ళ ప్రాంతాన్ని బట్టి వాడతారు. కొంత డ్యూరాక్లో కొంత ఇబ్బంది ఉందని ఫార్మర్స్ కొంత వాడడం తగ్గించారు అన్నమాట డ్యూరాక్. అందుకోసం మీరు లార్జ్ వైట్ యార్క్ షేర్కి వెళ్ళారు మీరు. డ్యూరాక్లో ఏంటి అంటే ప్రాబ్లము, అది రోగనిరోధక శక్తి తక్కువ ఉండడము. ఓకే, సో ఎనిమల్కి ఏదైనా డిసీజ్ వచ్చినప్పుడు తొందరగా మోటాలిటీలోకి వెళ్ళిపోతుంది. సో అలా కాకుండా మనకు సెకండ్ ఆల్టర్నేటివ్ ఏంటంటే లార్జ్ వైట్ యార్క్ షేర్. సో మీరు స్టార్టింగ్లో తీసుకొచ్చినప్పుడు 18 ఎనిమల్స్ తీసుకొచ్చిన చెప్పారు. సో వాటికి ఎంత మొత్తంలో ఖర్చు పెట్టాల్సి వచ్చింది? మేము ఆ రోజు మాకు ఒక్క ఎనిమల్ వచ్చేసి 30,000 రూపాయలు పడింది. ఫీమేల్ వచ్చేసి 32,000 మేల్ పడింది మాకు. ఒక సీమ పంది వచ్చేసి సంవత్సరంలో ఎన్నిసార్లు మనకు పిల్లల్ని ఇస్తుంది? సంవత్సరంలో 2 సార్లు ఇస్తుందండి. 2 సంవత్సరాలకు 5 సార్లు ఇస్తుంది. 2 సంవత్సరాలకు కలిపి 5 సార్లు ఇస్తుంది. సంవత్సరానికి 2 సార్లు దాటి 3వసారికి ప్రెగ్నెంట్లో ఉంటుంది. అంటే పెట్టిన ప్రతిసారి ఎన్ని పిల్లల వరకు వస్తాయి మనకి? మా ఫామ్లో అయితే 9 నుంచి 14 మధ్య ఉంటుందండి. మోటాలిటీ పోగా మాకు 11-12 అట్లా రేషియో నడుస్తుంది. ఓకే, యావరేజ్ లీటర్ సైజ్. కొన్ని మోటాలిటీ జరిగినా కూడా ఓవరాల్గా ఒక 15 నుంచి 20 వరకు ఉంటాయి సంవత్సరాల్లో. ఈజీగా ఉంటాయండి, ఈజీగా 20 వరకు ఉంటాయి. అంటే ఇప్పుడు మనం బర్రెలతో పోల్చుకున్నప్పుడు ప్రొడక్షన్ అనేది ఎక్కువ ఉంటుంది. ప్రొడక్షన్ ఎక్కువ ఉన్నప్పుడు మనం కరెక్ట్గా మెయింటైన్ చేస్తే ప్రాఫిట్స్ కూడా ఎక్కువనే ఉంటాయి. వీటి పోషణ పెంపకం గురించి చూసుకుంటే ముఖ్యంగా ఇవి మనం బర్రెలు అంటే మనం అందరికీ తెలిసినవి చూస్తారు. కానీ అలా కాకుండా వీటి ఫుడ్ దానా విషయంలో, వీటికి నీట్నెస్ విషయంలో ఎట్లాంటి జాగ్రత్తలు తీసుకుంటారు? మేము యాక్చువల్గా ఇది ఫామ్ని రోజుకు 2 సార్లు క్లీన్ చేపిస్తాము. అది ఫీడ్ ఇవ్వముందుకే క్లీన్ చేపిస్తాము. ఆ తర్వాత ఫీడ్ అనేది దీంట్లో మొత్తం 6 రకాల ఫీడ్ ఉంటుంది. 6 రకాల ఫీడ్ అనేది ఎందుకు ఉంటుందంటే స్టార్టరు, ప్రీ స్టార్టరు, గ్రోయరు, ఫినిషరు, జెస్టేషన్, లాక్టేషన్ ఉంటుంది. సో ఒక్కొక్క స్టేజ్లో ఒక్కొక్క రకంగా ఫీడ్ ఉంటుంది. టోటల్ కంప్లీట్గా మేము కాన్సన్ట్రేషన్ ఫీడ్ ఇస్తాము. కాన్సన్ట్రేషన్ ఫీడ్ మీన్స్ అంటే అందరూ ఏంటంటే మొక్కజొన్న మేము తౌడు ఇస్తున్నాం, అది ఇస్తున్నాం, ఇది ఇస్తున్నాం అని కాదు. అసలు ఎనిమల్కి గ్రోత్ రేట్ కావాలి అంటే అసలు ఏ ఫీడ్ కావాలి, ప్రోటీన్ పర్సెంటేజ్ ఎంత కావాలి, ఫ్యాట్ ఎంత కావాలి, ఫైబర్ ఎంత కావాలి, కార్బోహైడ్రేట్స్ ఎంత కావాలి, విటమిన్స్ ఎంత కావాలి, మినరల్స్ ఎంత కావాలి, ఎమినో యాసిడ్స్ ఎంత కావాలి, యాంటీబయాటిక్స్ ఏం అవసరమో, ప్రోబయాటిక్స్ ఏం అవసరమో, తర్వాత ఎమ్ఎల్సిఫైర్ అని ఒకటి ఉంటుంది, అది ఎందుకు అవసరం అనేది మేము మొత్తం రీసెర్చ్ చేసి ఆ స్టేజ్కి తగ్గట్టుగా. అంటే మనం ఏ నెలల వయసు తగ్గ పిల్లకి ఎంత ఫీడ్ ఇవ్వడం అనేది అది తెలిసి ఉండాలి, 100% తెలిసి ఉండాలి అన్నది. దాంతోపాటు దాని స్టేజ్ని బట్టి కూడా ప్రీ స్టార్టర్ అంటే 10 to 10 kgs లోపే ఫ్రీ స్టార్టర్ అంటారు. 10 to 25 దాకా ఒక రకమైన ఫీడ్ స్టార్టర్ అంటారు దాన్ని. 25 నుంచి 60-65 వరకు గ్రోయర్ అంటారు. 65 నుంచి 100 వరకు ఫినిషర్ అంటారు ఆ స్టేజ్ని. ఆ స్టేజ్ని మనకు తెలిసి ఉండాలి. ఆ స్టేజ్ తగ్గట్టు మనం ఫీడ్ ఇచ్చుకుంటూ వెళ్ళాలి. ఫీడ్ అనేది మొత్తానికి అంటే ఏ ఫీడ్లు వాడతారు, అంటే ఏ దానాలు? మేము మొత్తము 5 నుంచి 6 రకాల దానాలు వాడతామండి. ఏంటంటే అది ఒకటి మొక్కజొన్న, సోయాబీను, DORB, DDGS, పరం. ఇప్పుడు మనం ఇవి గడ్డి అంటే రకాలు మేము గడ్డి రకాలు వాడమండి. దానివల్లే యూజ్ అనేది చాలా తక్కువ ఉంటుందని మా ఒపీనియన్. అందుకోసం ఓన్లీ మీ దానాలకి ఇస్తున్నారు. అంటే మరి పిల్లలకు కూడా ఏమైనా ప్రత్యేకమైనటువంటి జాగ్రత్తలు ఉంటాయి దీంట్లో? మోర్టాలిటీ జరగకుండా ప్రత్యేక జాగ్రత్తలు అంటే డెలివరీ టైంలో మన కేర్నెస్ అనేది ఉండాలండి. ఆ ఎనిమల్ అనేది డెలివరీ అవుతున్నప్పుడు పిగ్లెట్ అనేది బయటికి రాగానే మనము కొంత క్లాత్ తీసుకొని మనం ఆ మూతి అనేది కొంచెం నోట్లోకి అనేది ఏమన్నా పోతే కనుక అది కొంచెం లాగేస్తే ఎనిమల్ అనేది మోర్టాలిటీ అక్కడ కొంత తక్కువగా ఉంటుంది. దాంతోపాటు ఇంకో మోర్టాలిటీ ఏంటంటే మేజర్గా ఇక్కడ మోర్టాలిటీ ఎక్కడ వస్తుందంటే ఎనిమల్ తొక్కడం కానీ డెలివరీ తర్వాత ఒక 12 hours దాకా 12 to 24 hours దాకా కూడా కొంచెం బాడీ పెయిన్స్ అనేవి ఉంటాయి. అలా ఉన్నప్పుడు ఎనిమల్స్ మోర్టాలిటీ అనేది ఎక్కువ ఉంటుంది. పిగ్లెట్స్ అది మీద పడడం కానీ తొక్కడం కానీ అలా మోర్టాలిటీ అనేది ఉంటుంది. సో అది మన కేర్నెస్ తీసుకున్నాం అంటే మనకు దాదాపు మోర్టాలిటీ అనేది చాలా తక్కువగా ఉంటుంది. ఇప్పుడు మొత్తం ఈ ఫామ్లో ఎన్ని ఉన్నాయి? ఇప్పుడు ఫీమేల్స్ అయితే మేల్స్ అయితే మొత్తము 180 దాకా ఉన్నాయండి. మొత్తం 180. మోర్టాలిటీ ఇంకా ఏ రకంగా జరుగుతుంది మనకి? ఐరన్ డెఫిషియన్సీ అండి. మెయిన్గా ఐరన్ డెఫిషియన్సీ ఎక్కువగా ఉంటుంది పిగ్గరీలో. అన్ని ఎనిమల్స్తో పోల్చినప్పుడు. ఎందుకు అంటే ఆ యొక్క పంది అనేది 10 నుంచి 15 పిల్లలు ఇస్తుంది కాబట్టి మనకు
సో దానిలో ఉన్న మొత్తం ఐరన్ కోల్పోతుంది, కోల్పోయి పిల్లలకు సఫిషియెంట్గా ఐరన్ అందదు. అందుకే మనం పుట్టిన కానించి 72 hours లోపు 1 ml ఇంజెక్షన్ అనేది ఐరన్ ఇంజెక్షన్ వేసుకోవాలి బేబీ పిగ్లెట్స్కి అనేది 1 ml ఇంజెక్షన్ వేసుకోవాలి. ఓకే, వేసుకొని ఎడల కొంత మొటాలిటీ జరగడం అవకాశం ఎక్కువగా ఉంటుంది. మెయిన్ వచ్చేసి ఐరన్ ఇనుపధాతు లోపం వలన ఎక్కువగా మొటాలిటీ అనేది ఉంటుంది. సో అది ఒక్కటి మెయింటైన్ చేసి కొంచెం మొటాలిటీ మనం తగ్గించుకోవచ్చు. సో దీనికి కేర్ ఏంటి అంటే మనకు యాక్చువల్గా పిగ్లెట్స్కి ఎలా ఎప్పుడెప్పుడు ఉంటుంది అంటే 3వ రోజు, 13వ రోజు, 30వ రోజు అనేది ఐరన్ ఇంజెక్షన్ అనేది మనం ఇస్తాము. ఓకే, 1 monthలో 3 times ఇస్తాము. వ్యాక్సినేషన్ అంటారా? ఇంజెక్షన్స్ అంటారు. వ్యాక్సినేషన్ మళ్ళీ అవి వ్యాక్సినేషన్ అంటే FMD, సైన్ ఫీవర్ అని ఒకటి ఉంటాయి, 2 ఉంటాయి డిఫరెంట్గా. సైన్ ఫీవర్ అనేది మనం పుట్టినాక 2 నెలలకు ఇచ్చుకోవాలి. తర్వాత FMD అనేది సైన్ ఫీవర్కి FMDకి మినిమం 1 month గ్యాప్ ఉండాలి. ఓకే, చిన్న ఎనిమల్కైనా పెద్ద ఎనిమల్కైనా 1 ml FMD కానీ సైన్ ఫీవర్ వ్యాక్సిన్ కానీ. ఓకే, ఎవ్రీ 6 months ఒకసారి మనకు రొటీన్గా ఈ వ్యాక్సినేషన్ చేసుకోవాలి. ఒక సీమపంది వచ్చేసి 10 నుండి 14 పిల్లలకి జన్మనిస్తుంది. సో అంటే ఆ 10 నుంచి 14 పిల్లలు అవి ఒక 6 months రావడానికి టోటల్గా ఎంత ఖర్చు అవుతుంది, దానివల్ల మనకు ఎంత ప్రాఫిట్ తర్వాత కూడా వస్తుంది అనేది చెప్పగలరా? చెప్తా అన్న. ఇది ఏం లేదన్నా, ఇప్పుడు మనం సపోజ్ మీరు 10 తీసుకుందాం మనం. ఓకే, 10 తీసుకుంటే దాని దగ్గర తల్లికి దానా అనేది ఫస్ట్ క్యాల్కులేషన్ చేసుకోవాలి ప్రాఫిట్లో తీసుకున్నప్పుడు. ఓకే, తల్లి దానా అనేది ఫస్ట్ డ్రై ఫీడ్ ఒక 40 days 30 days అనుకోండి. తర్వాత వీరింగ్ టైంలో ఒక 40 days అనుకోండి, అది ఒక 70 days అవుతుంది. ఆ డెలివరీ టైము 120 days వేసుకోండి. ఓకే, సో 4 months వేసుకోండి. 4 monthsతో పాటు ఇది 30 + 40 40 days, 40 + 1 month అంటే టీ ఒక 2 months వేసుకోండి. మొత్తం 6 months 6 months నుంచి 180 నుంచి 200 days వేసుకోండి. ఓకే, ఆ 200 days దానా ఖర్చులు. తర్వాత పిల్ల అనేది ఒక పిల్ల ఎదగడానికి 280 kilos దాకా దానా అనేది కన్జంప్షన్ చేస్తుంది. ఓకే, సో ఆ దానాకు వచ్చేసి అప్రాక్సిమేట్లీగా 8,000 రూపాయల నుంచి 8,500 రూపాయలు ఒక పిల్లకు ఎదగడానికి ఖర్చు వస్తుంది. ఓకే, సో మనము అప్రాక్సిమేట్లీ ఒక 10 తీసుకున్నా 10 ఎనిమల్స్ ఎదగడానికి నీకు 85,000 రూపాయలు ఖర్చు వస్తుంది. ఓకే, తల్లి దానా అప్రాక్సిమేట్లీ ఒక 200 రోజులు కాబట్టి ఇంటూ అది వేసుకున్న అదొక 20,000 రూపాయలు దానికి వస్తుంది ఖర్చు. ఓకే, 20,000 రూపాయలు ఒక 85,000, 1,05,000 రూపాయలు. 1,05,000 రూపాయలు లేబర్ శాలరీ, మెడిసిన్ శాలరీ. అంటే ఆ పిగ్లెట్ అంటే ఈ లేబర్ శాలరీ అనేది ఎలా క్యాలిక్యులేట్ చేసుకోవాలంటే మన ఫామ్లో తక్కువ ఎనిమల్స్ ఉన్నప్పుడు లేబర్ చార్జెస్ ఎక్కువ పెరుగుతాయి. అవును, ఎక్కువ ఎనిమల్స్ ఉన్నప్పుడు లేబర్ చార్జ్ తక్కువ అవుతుంది. సో 1,05,000 మెడిసిన్ అంతా కలిసి ఒక 1,15,000 రూపాయలకి వేసుకున్న 1,15,000 రూపాయలు ఒక పందికి అవుతుంది, పంది పిల్లలకి అవుతుంది ఖర్చు వస్తుంది. 1,15,000 నుంచి 1,000 రూపాయల వరకు వస్తుంది ఖర్చు. సో మనకు ప్రాఫిట్ ఎంత వస్తుందంటే ఈ రోజున్న రేట్ల ప్రకారం చెప్పినాం కాబట్టి ఈ రోజున్న రేటు ప్రకారం వచ్చేసి మనం అప్రాక్సిమేట్లీ 200 రూపాయలు లెక్క తీసుకున్నా ఒక్కొక్క దానికి 20,000 రూపాయలు వేసుకున్న 10 ఎనిమల్స్కి 2,00,000 రూపాయలు వస్తుంది. అవును, 2,00,000 రూపాయలలో 1,15,000 రూపాయలు తీసేస్తే 85,000 రూపాయలు వస్తుంది. ఓకే, సో 85,000 రూపాయలు వేసుకోకుండా దాని జీవితకాలంలో కొంత ఏమైనా సగులు చేసినా కొంత మనం ఒక 70,000 నుంచి 80,000 రూపాయల వరకు మనం ప్రాఫిట్ అనేది తీసుకోవచ్చు. అది కూడా మనం కేర్నెస్ బట్టి, మన మెయింటెనెన్స్ బట్టి తీసుకోవచ్చు. జాగ్రత్తగా అన్ని జాగ్రత్తగా పాటిస్తేనే ఆ ప్రాఫిట్స్ అనేవి వస్తాయి, లేకపోతే రావు. నేను ఫామ్ పెట్టినా అయిపోయింది, నాకు అక్కడ డబ్బులు ఉన్నాయి, అక్కడ లేబర్ పెట్టినా వాళ్ళే పని చేస్తుర్రు అవుతుందంటే ఈ సీసీ కెమెరా చూస్తుంటే పని కాదన్న. వాటికి ఎట్లా మెయింటైన్ చేస్తారు, వాటికి ఎంత స్పేస్ కావాలి? ఈ డెలివరీ రూమ్ని ఏమంటారు అంటే ఫెరేయింగ్ రూమ్స్ అంటారు. ఈ ఫెరేయింగ్ రూమ్ అనేది మనకు 80 square feet ఉండాలి. 80 square feetలో దాంట్లో కొంత క్రీపర్ రూమ్ అని మేము డిజైన్ చేసుకుంటాము. ఆ క్రీపర్ రూమ్ ఎందుకంటే మనకు సేమ్ కోడి పిల్లలకి ఎలా బ్రూడింగ్ ఇస్తామో ఈ పిగ్లెట్స్ కూడా పుట్టగానే కొంత మనము ఫోకస్ హీట్ అనేది జనరేటర్ చేయాలి. ఇన్ఫ్రారెడ్ లైట్స్ అని ఉంటాయి యాక్చువల్గా సైంటిఫిక్గా యూజ్ చేయాల్సినవి. ఆ లైట్స్ అనేవి యూజ్ చేయాలి. బాడీ లోపల ఉన్నప్పుడు పిగ్లెట్స్ అనేది గరం ఉంటుంది, బయటకు వచ్చినాక చలి పెట్టుకుంటే వల్ల కొంచెం మొటాలిటీ ఉండకుండా ఈ అనేది టెంపరేచర్ అనేది మనము జనరేట్ చేస్తాం అనమాట. మ్యాక్సిమం 31 degrees Centigrade టెంపరేచర్ అనేది మనం ప్రొవైడ్ చేస్తే సరిపోతుంది. ఓకే, ఎంత స్పేస్ కావాలి ఒక్కొక్క దానికి? మామూలుగా ఈ పుట్టిన చిన్నపిల్లలున్న తల్లికైనా లేకపోతే ఒక 3 months అట్లా ఉన్నటువంటి వాటికైనా? అదే అండి, ఫెరేయింగ్ రూమ్ అంటారండి దాన్ని. ఫెరేయింగ్ అంటే పిల్లలు వీనింగ్ చేసినాక ఫెరేయింగ్ రూమ్లో ఉంటాయి. ఆ ఫెరేయింగ్ తల్లికి అనేది 80 square feet ఉంటే మంచిగా ఉంటుంది, సరిపోతుందండి, సఫిషియెంట్ స్పేస్ అది. తర్వాత
పిగ్లెట్స్కి వచ్చేసి 10 స్క్వేర్ ఫీట్. ఎప్పుడైతే వీనింగ్ జరుగుతుందో అప్పటి నుంచి మనకు 10 స్క్వేర్ ఫీట్ ఉండాలి. ఓకే. సో కొంత గ్రోయర్ స్టేజ్ స్టార్ట్ అయినాక కొన్ని డేస్ తర్వాత 20 స్క్వేర్ ఫీట్ ఉంటే దాని లైఫ్ టైం 20 స్క్వేర్ ఫీట్ ఉంటే సఫిషియెంట్ స్పేస్ అన్నట్టు. ఓకే. ఈ షెడ్ ఇప్పుడు ఎంత పొడవు ఎంత వెడల్పు ప్లేస్? ఇది 150 ఫీట్లు పొడవు, వెడల్పు వచ్చేసి 31. మొత్తం ఎంత ఖర్చు వచ్చింది సార్ షెడ్కి? షెడ్తో పాటు ఈ ఇక్కడ మొత్తం ఎస్టాబ్లిషన్ చేయడానికి వాటర్ సిస్టమ్స్ కానీ బోర్వెల్స్ కానీ అంతా కలిసి నాకు లేబర్ రూమ్స్ కానీ దానా రూమ్స్ కానీ ఆఫీస్ రూమ్స్ కానీ అవన్నీ కలిపి అప్రాక్సిమేట్లీ ఒక 25 lakhs దాకా వచ్చింది నాకు మొత్తం టోటల్. ఇవి ఇప్పుడు తీసుకొచ్చినప్పుడు ఒక్కొక్కటి 30,000 రూపాయలు పెట్టి తీసుకొచ్చినారు. 18 ఆడై 3 మొగై అంటే మొత్తం 21 తీసుకొచ్చారు. 21 తీసుకొచ్చినాం. దానికి ఒక 6 లక్షల రూపాయలు 6 లక్షల రూపాయలు ఖర్చు వచ్చింది. అవి 6 లక్షలు, ఇవి ఒక షెడ్ 25 లక్షలు అంటే 30 lakhs ఎబోవ్ వచ్చింది ఖర్చు మీకు మొత్తం జీరో నుంచి. ఓకే. ఇప్పుడు మనం మార్కెట్కి అమ్ముకునే వయసు వరకు రావాలంటే ఎన్ని నెలలు పడుతుంది? ఆ ఎన్ని నెలలు పట్టడానికి ఏ నెలల వరకు ఎంతెంత ఫీడ్ ఇవ్వగలం మనము మార్కెట్ అసలు జీరో నుంచి అది మార్కెట్ లెవెల్ అంటే మనం 100 kg అనుకున్నాం అనుకోండి సపోజ్ మార్కెట్ లెవెల్, అది మనకు రావడానికి 7 నుంచి 8 నెలల మధ్య పడుతుంది మనం దానా ఇచ్చేది. సో దానా ఇస్తే యాక్చువల్లీ కాన్సన్ట్రేషన్ ఫీడ్ ఇస్తే మాత్రం 6 నుంచి 7 నెలల మధ్యలో జరుగుతుంది. 100 kg అనే వస్తుంది. ఒక 1 month మనము రెడ్యూస్ చేసుకోవచ్చు అనమాట ఫీడ్ ఇచ్చినప్పుడు. అంటే మార్కెట్కి అమ్ముకోవాలంటే మినిమం ఎంత ఉన్నప్పుడు మనం అమ్ముకుంటే మనకు? మార్కెట్కు ఉన్నప్పుడు అమ్ముకోవడం అంటే మనకు 85+ ఉంటే అమ్ముకున్నప్పుడే మనకు కొంత లాభాలు అనేవి మంచిగా ఉంటాయి. 85 ఎబో ఉంటే అమ్ముకుంటే బాగుంటుంది. ఓకే. కొందరు పిగ్లెట్స్ కూడా తీసేస్తుంటారు. ఎందుకు ఎప్పుడు అంటే 15 నుంచి 20 kg బిట్వీన్ ఉన్న పిగ్లెట్స్ కూడా తీసేస్తుంటారు. అది డిఫరెంట్ సిస్టమ్ మళ్ళీ. సో అంటే ఇప్పుడు వాటికి దానా ఇప్పుడు 85 నుంచి 100 kgs రావాలంటే నెలకి ఎంత ఖర్చు అవుతుంది ఒక యానిమల్కి? ఇది నెలకంటే చెప్పడానికంటే ఒక యానిమల్ 100 kgs రావడానికి మనకు అప్రాక్సిమేట్లీ 280 kgs దాకా దానా అనేది కన్జంప్షన్ జరుగుతుంది. ఓకే. సో ఓవరాల్గా ఒక యానిమల్ 100 kgs పెరగడానికి ఆ 280 ఇంటూ అప్రాక్సిమేట్లీ మన దానా కాస్ట్ 30 రూపీస్ వేసుకున్నా ఈజీగా ఇప్పుడు 30 రూపాయలకు అయితే ఏం రాదు. తక్కువలో మనకు 8,000 నుంచి 9,000 రూపాయల మధ్యలో ఖర్చు జరుగుతుంది దానా ఖర్చు అనేది. అవును. ఓన్లీ ఒక యానిమల్కి వచ్చేసి ఒక 100 kg ఉన్న ఇప్పుడు మనం ఒక యానిమల్ని అమ్మితే ఇప్పుడు మార్కెట్లో ఎంత ధర ఉంది దానికి? ఈ రోజున్న రేటు ప్రకారం అయితే 200 నుంచి 220 మధ్యలో జరుగుతున్నది. అది మనం షెడ్లో ఉన్న ఫీడింగ్ సిస్టమ్ బట్టి వాళ్ళు 200 నుంచి 220 రూపాయల మధ్యలో వాళ్ళు పెట్టడం జరుగుతుంది మనకు వచ్చి. అంటే 100 kg వస్తే మనకు ఒక 200 రూపాయలు కేజీకి వచ్చినట్టయితే 20,000 రూపాయలు వస్తుంది. అంటే దానా ఖర్చు అయితేంది, మెయింటెనెన్స్, కరెంటు, ఈ కూలీల ఖర్చు ఏదైతే ఇవన్నీ చూసుకుంటే ఒక 10,000 దీనికి ఇన్వెస్ట్మెంట్ మనం పెట్టాల్సి వస్తుంది. అవునండి. 10 నుంచి 11 మధ్యలో నడుస్తుంది మనకు. ఆ తర్వాత ఏమైనా పై రేట్ వస్తే మనకు లాభం అనుకోవచ్చు కొంతమేర. 10 to 11,000 అనేది మనకు వస్తుంది ఖర్చు. మిగతా 9,000 అనేది మనకు ప్రాఫిట్ అన్నట్టు. 9,000 రావచ్చు. అవతల రేటుని బట్టి మనకు ప్రస్తుతం మార్కెట్ లేదు 200 అయితే తగ్గట్లేదు ప్రజెంట్. అంటే నేను యాక్చువల్గా ఫీల్డ్లోకి వచ్చిన కాంచి 160 రూపాయలకి ఏ రోజు తక్కువ లేదు. ఫీల్డ్లోకి వచ్చిన కాంచి ఏ రోజు తక్కువ లేదు. కానీ అప్పుడు ఉన్న దాన సిస్టమ్ వేరు, దాన ఖర్చులు వేరు ఉన్నాయి. ఇప్పుడు దాన ఖర్చు పెరిగినాయి కాబట్టి ఫీడ్ ఖర్చు పెరుగుతుంది. తెలంగాణ, ఈ ఆంధ్రప్రదేశ్ అంటే మన తెలుగు రాష్ట్రాల్లో చూసుకున్నట్లయితే ఈ పిగ్ ఫార్మ్స్ కూడా చాలా తక్కువ. అవునండి. సో మరి వీటికి మార్కెట్ కూడా మన దగ్గర కొనడానికి ఎవరు వస్తారు, లేకపోతే మనం ఎక్కడ మార్కెట్ చేసుకోవడానికి ఈజీగా ఉంటుంది మనకి? బయర్స్ ఇప్పుడు మాక్సిమం హైదరాబాద్లో కొంత ఉన్నారు, విజయవాడ సైడ్ ఉన్నారు. సో మన హైదరాబాద్ కానీ మన తెలుగు స్టేట్లలో ఒక 6 to 7% కన్జంప్షన్ అనేది ఉన్నదండి. ఓకే. తర్వాత మిగతా మార్కెట్ ఎక్కువ మన తెలుగు రాష్ట్రాలు ఎక్కువగా మార్కెట్ అనేది బెంగళూరుకి ఎక్కువ మార్కెట్ చేస్తున్నాయి. ఓకే. ఇక్కడ మన దగ్గర నుంచి ఎక్స్పోర్ట్ అనేది బయర్స్ తీసుకొని అక్కడికి ఎక్స్పోర్ట్ చేయడము. ఓకే. బెంగళూరు, ముంబై, పూణే, తర్వాత ఈశాన్య రాష్ట్రాలు 7 రాష్ట్రాలకు సౌత్ ఈస్ట్ స్టేట్స్ బాగా ఎక్స్పోర్ట్ చేస్తున్నారు. ఇక్కడ నుంచి వాళ్ళు మన దగ్గర నుంచి వాళ్ళ దగ్గరికి ఎక్స్పోర్ట్ చేస్తున్నారు బయర్స్. ఓకే. మార్కెటింగ్ కూడా ఇబ్బంది ఏం లేదు. మార్కెట్లో అనేది ప్రజెంట్ అయితే ఇబ్బంది అయితే ఏం లేదండి. ఎందుకంటే నేనైతే 2 సంవత్సరాల నుంచి చూస్తున్నాను. ఓకే. ఏ రోజు అయితే ఇబ్బంది అయితే లేదు. కాకపోతే రేట్స్ అనేది అప్ అండ్ డౌన్ జరుగుతూ ఉంటాయి అంతేగాని మార్కెట్లో ఏ రోజు అనేది ఇబ్బంది అయితే లేదు. ఎనిమల్స్ కొనట్లేరు, ఎనిమల్స్ ఉన్నా కూడా అమ్ముడు పోతలేవు అనే మాట అయితే లేదు. ఇప్పటివరకు అయితే వినలేదు ఇక్కడ. మంచి ధరలు మాత్రం ప్రస్తుతం అలా 200 వరకు ఉన్నాయి. పైన ఎవరైనా వస్తే మంచి ఇన్కమ్ అన్నట్టు. ఇప్పుడు మీది ఫస్ట్ బ్యాచ్ ఒకటి కంప్లీట్ అయినట్టుందిగా? ఫస్ట్ బ్యాచ్ ఒకటి కంప్లీట్ అయింది. సెకండ్ బ్యాచ్ కూడా దగ్గరలో ఉన్నది. ఫస్ట్ బ్యాచ్ అమ్మినప్పుడు ఎంత కమ్మిరు, ఎంత ధరలకు అమ్మినప్పుడు? యాక్చువల్లీ ఫస్ట్ బ్యాచ్లో నాకు వచ్చేసి మోర్టాలిటీ పోగా
ఒక 140 పిల్లలు దాకా ఉండే నాకు. అయితే ఆ 140లో నేనే ఒక 40 దాకా ఫీమేల్స్ నేనే ఉంచుకున్నాను. మిగతావి కొంత బ్రీడింగ్ కమ్మాను, కొంత కటింగ్ కమ్మాను నేను. సో బ్రీడింగ్ అనేది మేము ఒక యూనిట్ వచ్చేసి 3.5 లక్షలకి ఇస్తాము. 10 ఆడే ఒక మొగది ఇట్లా 3.5 లక్షలకి ఇస్తాము. ఇప్పుడు మేము బ్రీడింగ్ కూడా సప్లై చేస్తామండి. ఓకే, మేము బ్రీడింగ్ కూడా ఎనిమల్స్ వాళ్ళని కావాలి అంటే ఫార్మర్స్కి మేము బ్రీడింగ్ కూడా సప్లై చేయగలుగుతాము. సో అలా ఒక 4 బ్యాచ్లు అలా ఇచ్చాము. మిగతాదంతా కటింగ్ పంపించాము. నాకు ఓవరాల్గా నేను ఉంచుకున్న దాంతో కూడా ఈరోజు మార్కెట్ రికార్డ్ ప్రకారం నేను పోల్చుకుంటే నాకు ఒక 25 నుంచి 30 lakhs మధ్యలో మంచి లాభం వచ్చినట్టు మీకు వచ్చింది. ఎందుకు అంటే ఇప్పుడు నేను ఎన్ని బ్యాచ్లు బ్రీడింగ్ కమ్మిర్రు? ఒక 4 బ్యాచ్లు 4 బ్యాచ్లు అంటే 10 ఫీమేల్స్ ఒక మేల్ 3 లక్షల రూపాయలకి 3,500,000కి ఇచ్చేసాను. ఒక బ్యాచ్ ఇచ్చేసి అలా 4 బ్యాచ్లు ఇచ్చాను. అంటే 4 మూల 12 లక్షలు అమ్మినట్టే. 12 లక్షలు వచ్చినాయి. కొంత మీట్ కమ్మాను. మళ్ళీ నేనే ఒక 30-33 దాకా నేనే ఉంచుకున్నాను. మళ్ళీ మీరు డెవలప్మెంట్ కోసం బ్రీడ్ డెవలప్మెంట్ కోసం మళ్ళీ నేను ఉంచుకున్నాను. మంచి ప్రాఫిట్. ఫస్ట్ లో కూడా స్టార్టింగ్ లో కూడా మీరు ఏం ఇబ్బంది పడకుండా మంచి ప్రాఫిట్ చేసుకున్నారు. అంటే మనం ఫస్ట్లో ఇబ్బంది పడడం అంటే మనకు ప్రాపర్ ట్రీట్మెంట్ కానీ ప్రాపర్ ఫీడ్ సిస్టమ్ కానీ తెలియకపోతే ఇబ్బంది పడతాము. సో మనకు గైడెన్స్ చేసే వాళ్ళు ఉన్నారు. సో మనం ఎలా చేయాలనేది కూడా ముందుగా మనకు కొంత అవగాహన తెలుసుకోవడం వల్ల మనకు ఎలాంటి ఇబ్బంది రాలేదన్నమాట. కొంత ఇది క్లీనింగ్ చేయడానికి ఇవన్నీ వీటికి ఎవరైనా ఉన్నారా వర్కర్స్? లేబర్ ఉన్నారండి. నాకు ఎంతమంది ఉంటారండి లేబర్స్? నేను ప్రజెంట్ హస్బెండ్ అండ్ వైఫ్ చూసుకుంటాను. వాళ్ళిద్దరు ఒక భార్య భర్త అనేది వాళ్ళు 400 నుంచి 450 ఎనిమల్స్ వరకు చూసుకోగలుగుతారు. బట్ ఇప్పుడు నా దగ్గర అంత ఎనిమల్స్ లేక భార్య భర్త ఇద్దరు పెట్టుకున్నాను. ఒక ఫ్యామిలీ మెట్రిక్ పెట్టేసి వాళ్ళు చూసుకుంటారు. మేము వాటర్ కూడా దీనికి చాలా అవసరం అనుకుంటా క్లీనింగ్ కి. 100% అండి. యాక్చువల్గా పిగ్గరీ ఫామ్ అంటేనే వాటర్ మెయిన్ ఇంపార్టెంట్. పిగ్గరీ ఫామ్ లో వాటర్ సిస్టమ్ ఒకటి బాగా ఇంపార్టెంట్. అవును, చాలా నీట్గా ఉంది. నేను కూడా చూసినాను. అసలు నేను మామూలుగా మనం ఈ సీమ పందులు అనే మనం మామూలు అనుకోగానే గలీజ్గా ఉంటాయి ఏమో అనుకుంటాం, కానీ ఇక్కడ చూస్తే అలా అనిపించలేదు. ఓకే, థ్యాంక్స్ అండి. అది యాక్చువల్లీ మేము మెయింటెనెన్స్ విధానంలో చాలా జాగ్రత్తగా మెయింటైన్ చేస్తాము. రోజుకు 2 సార్లు ఖచ్చితంగా క్లీన్ చేపించడము. వీక్లో ఒక 2 times నుంచి 3 times కింద సున్నం జలిపించడము. ఓకే, అది చేస్తాము. ఈ సున్నం అనేది కూడా ఎందుకు జలిపిస్తామంటే కింద ఏమైనా స్కిన్ డిసీజెస్ రాకుండా, ఏమైనా బ్యాక్టీరియా ఫంగస్ కానీ ఫామ్ కాకుండా చూస్తాము. ఇది ఎలా చేస్తామంటే ఇది మన క్లీనింగ్ చేసే బిఫోర్ ఒక 30 minutes ముందు సున్నం అనేది మనం జల్లుతాము. చల్లేసి ఒక 30 minutes తర్వాత మనం మొత్తం క్లీన్ చేస్తాము. సో అందువల్ల మనకు షెడ్ కూడా నీట్గా ఉంటుంది. ఎలాంటి స్కిన్ డిసీజెస్ కానీ అట్లాంటి కానీ ఏం రాకుండా, వీటికి డిసీజెస్ కూడా రావడానికి అవకాశాలు తక్కువ నీట్గా వల్ల. ఈగలు కూడా లేవు ఇక్కడ మామూలుగా. ఈగలు అంటే ఎక్కువగా వెట్ దానా ఇచ్చినప్పుడు ఉంటాయండి. డ్రై దానా ఇస్తే ఈగలు తక్కువగా ఉంటాయి. సో పెద్ద యానిమల్స్ కూడా ఉన్నాయి దాంట్లో. పర్ డేకి వాటికి ఎంత దానా ఇస్తారు? ఎన్ని కేజీ లాగిస్తారు? మేము బ్రీడర్స్కి ఎలా ఇస్తామంటే ఉదయం కేజింబావు, సాయంత్రం కేజింబావు లెక్క ఒక రోజుకి వచ్చేసి 2.5 kgs ఇస్తాము. ఓకే, దానికి దానా సరిపోతుందా మరి? దానా దానికి 2.5 kgs అంటే కాన్సన్ట్రేషన్ ఫీడ్ కాబట్టి మనము ప్రోటీన్, ఫైబరు, ఫ్యాట్, కార్బోహైడ్రేట్స్ అన్ని మెయింటైన్ చేస్తున్నాం కాబట్టి 2.5 kgs అనేది దానికి సఫిషియెంట్గా. తక్కువ ఫీడ్ ఇచ్చినప్పటికి కూడా దాంట్లో ప్రోటీన్స్ అనేవి ఎక్కువ ఉన్నాయి, వాటికి ప్రాబ్లం లేదు. ఈ రంగంలోకి రావాలి, సీమ పందుల పెంపకం చేపట్టాలి అనుకునే వాళ్ళకి మీ అడ్వైజ్ ఏంది? లేకపోతే ఇందులోకి రావచ్చా రాకూడదా అనేది కూడా చెప్పచ్చు అన్న. నేను రావచ్చు అనే చెప్తాను. ఎందుకు అంటే కానీ రావాలి, కానీ వచ్చిన వ్యక్తికి 100% ఎడ్యుకేషన్ అయ్యే పర్సన్ అయి ఉండాలి. ఎందుకంటే దీంట్లో కొంత ట్రీట్మెంట్ అనేది మనం ఓన్గా చేసుకోవాల్సి వస్తుంది. ఓకే, ఆ మెడికల్ అనేది మనకు నాలెడ్జ్ ఉండాలి. ఓకే, సరే కొంత ఫస్ట్ టైంలో కొందరు ఎవరో మనకు ఒకరు హెల్ప్ చేస్తారు. బట్ లాంగ్ రన్లో మనకు హెల్ప్ చేయడం అనేది ఉండదు కాబట్టి మనం కొంత నేర్చుకున్నాం అనుకో, మనకు కొంత స్టడీ ఉందనుకో చేసుకోవడానికి ప్రాబ్లం ఉండదు. ఇందులో పిగ్గరీ ఫామ్లో స్టడీ ఎందుకని అనుకుంటారు, కానీ 100% ఖచ్చితంగా మినిమం 10th above చదువుకున్న వాళ్ళే నేను రావాలని కోరుకుంటున్నాను. ఎందుకంటే ఇప్పుడు మీరు చూశారు లోపల ప్రతి ఎనిమల్కి ట్యాగింగ్ సిస్టమ్ ఉంది. అవును. సో ఆ ఎనిమల్ ఏ రోజు క్రాస్ అవుతుంది, ఏ రోజు డెలివరీ అవుతుంది, సో మాకు ఒక దానికి నెంబర్ సిస్టమ్ ఇచ్చుకొని ఆ రోజు డెలివరీ రోజు దాని ఫెరైయింగ్ రూమ్లో ఒక ముందు 4-5 days ముందే ఫెరైయింగ్ రూమ్లో పంపించుకొని దానికి జాగ్రత్తలు తీసుకుంటాము. దాంతోపాటు దానికి 1 month పుట్టినాక 1 month లోపు దానికి మెడిటేషన్ ఉంటుంది. ఆ మెడిటేషన్ ఎలా అంటే 3వ రోజు ఐరన్ ఇంజెక్షను, 4వ రోజు బి కాంప్లెక్స్, 10వ రోజు డివార్మింగ్ అని, 11, 12 మళ్ళీ లివర్ టానిక్స్ అని, మళ్ళీ ఐరన్ ఇంజెక్షన్, బి కాంప్లెక్స్ అని, ఇవన్నీ ప్రతిదీ ఉంటాయన్నమాట. ఇవన్నీ ఉన్నప్పుడు మనకు ఆ ఐరన్ ఇంజెక్షన్ ఏమి ఇస్తున్నాము, ఏ రోజు ఇస్తున్నాం అనేది మనకు కొంత డాటా అనేది రాసుకోవాల్సి ఉంటుంది. ఓకే, సో దానికోసం అనేది మినిమం నాలెడ్జ్ ఉండాలని నేను అనుకుంటున్నాను. ఓకే.
కంపల్సరీ అట్లా నాలెడ్జ్ ఉంటే కొంచెం మనకు కొంత మేరకు డాక్టర్తో కూడా మనకు తక్కువగా పని ఉంటుంది. సో లేదు అంటే ప్రతిదానికి మనం డాక్టర్ మీద ఆధారపడాల్సి వస్తుంది. సో ఇప్పుడు అంటే ఈ రంగంలోకి ఎవరైనా వచ్చే వాళ్ళకి మీరు ఏదైనా హెల్ప్ చేయడం కానీ వాళ్ళకి సలహాలు సూచనలు ఇవ్వగలరా? నేను అందరికీ 100% సలహాలు సూచనలు ఇస్తానన్నా. దాంతోపాటు ఈ రంగంలోకి ఎవరైనా రావాలనుకుంటే మేము ట్రైనింగ్ కూడా ఇస్తున్నాము. ఆల్రెడీ ఒక బ్యాచ్ కూడా ట్రైనింగ్ కంప్లీట్ అయిపోయింది మా దగ్గర. నెక్స్ట్ బ్యాచ్ అనేది నవంబర్ 8, 9, 10 అనేది జరుగుతుంది. అది రంగారెడ్డి జిల్లా మంచాల మండలం లింగంపల్లి గ్రామంలో ట్రైనింగ్ అనేది కండక్ట్ చేయడం జరుగుతుంది. ఎవరైనా ఆసక్తి గల వ్యక్తులు ఉంటే ఆ 3 రోజులు ట్రైనింగ్కి రాగలరు.